ప్రధాని మోడీకి మరో అరుదైన అంతర్జాతీయ గౌరవం లభించింది. పర్యావరణ పరిరక్షణ, సుస్థిర అభివృద్ధికి ఆయన చేస్తున్న కృషికి గుర్తింపుగా సిషెల్స్ ప్రభుత్వం తమ దేశ అత్యున్నత పురస్కారమైన గార్డియన్ ఆఫ్ ది బ్లూ హొరైజన్ ప్రదానం చేసింది. హరిత భవిష్యత్తు కోసం ప్రధాని మోదీ దార్శనికతను ఈ అవార్డు గుర్తించింది. ప్రస్తుతం ప్రధాని మోడీ 3 రోజుల పర్యటన నిమిత్తం సిషెల్స్లో ఉన్నారు. ఆ దేశ జాతీయ దినోత్సవం స్వర్ణోత్సవ వేడుకలకు ఆయన ముఖ్య అతిథిగా హాజరయ్యారు. పర్యటనలో భాగంగా ఆయన సిషెల్స్ అధ్యక్షుడు ప్యాట్రిక్ హెర్మెనీతో సమావేశమయ్యారు. అంతకుముందు ప్రధానికి స్టేట్ హౌస్లో గౌరవ వందనం లభించింది.